الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال ربكم ادعوني أستجب لكم. إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. الله الذي جعل لكم الليل لتسكنوا فيه والنهار مبصرا. إن الله لذو فضل على الناس ولكن أكثر الناس لا يشكرون. ذلكم الله ربكم خالق كل شيء لا إله إلا هو فأنى تؤفكون. كذلك يؤفك الذين كانوا بآيات الله يجحدون. صدق الله العظيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބީއެމްއެލް އޭޓީއެމް ބެހެއްޓުމަށް ހިންގޭ ޕްރޮޖެކްޓުގެ ދަށުން ށަވިޔަނި ކަނޑިތީމް އޭޓީއެމްގެ ހިދުމަތް ތަޢާރަފް ކުރުމުގެ ގޮތުން ބާއްވާ ހާއްސަ ހަފްލާއެއް. Minister of Cities, Local Government and Public Works އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، މިލަންދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ، ބީއެމްއެލް އެގްޒެކެޓިވް ޓީމްގެ މެމްބަރުން، ކަނޑިތީމް ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ކަނޑިތީމް ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު އަޝްޝަމް މުޙައްމަދު ރަޝީދު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހެމާން މިނިސްޓަރ އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގައި އިތުރު އެކަލޭގެފާނުގެ މިތުރު އާލުންނާ ޞަޙާބީން ޝާމިލް ކުރަން. ކަނޑިތީމް ކައުންސިލްގެ ރައީސާ، ކައުންސިލް މެމްބަރުންނާ، ޑަބްލިއުޑީސީގެ ރައީސާ، ޑަބްލިއުޑީސީގެ އެންމެހާ މެމްބަރުން، މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ، ބީއެމްއެލްގެ އެގްޒެކެޓިވް ޓީމުގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން، މި ރަށުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރައްޔިތުންނަށް ލުއިފަސޭހަތައް ވާނެ އެތައް ކަމެއް ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަޢުދުވެވަޑައިގަންނަވާފަ. އޭގެ ތެރެއިން ބޭންކުގެ ޚިދުމަތް ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ ގޮތެއްގެ މަތިން ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އެ ޚިދުމަތް ފައްޓަވައިދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޢުދުވެވަޑައިގެންނެވި. އެކަން ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އިސްނަންގަވައިގެން މި ކުރައްވާ މަސައްކަތްތަކަކީ އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަން ހުރި މަސައްކަތްތަކެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރްޝާދާ ލަފާފުޅުގެ ދަށުން އެމަނިކުފާނުގެ އިރްޝާދާ އެއްގޮތަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖްމަންޓް ފަރާތުން ބޯޑުގެ ހުއްދަޔާ އެކީގަ މި މަސައްކަތް މިހާ ބާރު ސްޕީޑެއްގަ ކުރިޔަށް ގެންގޮސް ނިންމަވާ ދެއްވާ ކަމަށްޓަކާ ބެންކް އޮފް މޯލްޑިވްސްގެ އެންމެހާ ބޭފުޅުންނަށާ މިކަމުގަ ޝާމިލް ވަޑައިގަންނަވާ ސަރުކާރުގެ އެހެން މުއައްސަސާތަކުގެ ވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީގަ މިފަދަ މަސައްކަތްތައް ރަށްރަށުގަ ކުރެވިގެންދާއިރު، ރަށްރަށުގެ ކައުންސިލްގެ ފަރާތުން، ޑަބްލިއުޑީސީގެ ފަރާތުން، އަދި މިނޫންވެސް ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ލިބޭ އެއްބާރުލުމާ މި ކަންކަމަށްޓަކާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އުފާކުރަން. ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމެއްގަ ރައްޔިތުންނާ އެކުގަ ކައުންސިލްތަކާ އެކީގަ ސަރުކާރު ގުޅިގެން މަސައްކަތް ކުރެވިގެން ދިޔައިމަ ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެންނަލެއް އަވަސް. އަދި މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތަނުގަވެސް ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ އެމަނިކުފާނު ވައުދުވެވަޑައިގެންނެވި ކަންތައްތައް ކުރިއަށް ގެންގޮސްދިނުމުގަ ހުރިހާ ފަރާތްތައް ގުޅިގެން މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް. މި ފުރުސަތުގަ އަދިވެސް އެއްފަހަރު ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ބޭންކުގެ ޚިދުމަތް މި އަހަރުގެ ތެރޭގަ ފައްޓަވައިދެއްވުމަށް އެމަނިކުފާނު ފެއްޓެވި މަޝްރޫޢު، އެމަނިކުފާނު ނެންގެވި އިސްނެންގެވުން މިގޮތަށް ކުރިއަށް ގެންދެވުމަށް އެމަނިކުފާނު ނިންމެވި ކަމަށްޓަކާ ރައްޔިތުންގެ ފަރާތްޕުޅުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ރައީސަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮންނާނީ ކަނޑިތީމު އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ސީއީއޯ، ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ކަނޑިތީމު ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. މި ރަސްމިއްޔާތު ބޭންކް އޮފް މޯލްޑިވްސް އިން ށަވިޔަނި ކަނޑިތީމު ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ މި ނަމޫނާ ކޮށްދެއްވުމަށް އެދި ޝަރަފްވެރި މެހެމާނު އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް އަދި ޗެއާޕާސަން ބައިވެރިވެދެއްވުން އެދެން. ކައުންސިލުން މި ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އަޙްސަންއަށް ދަންނަވަން.